าติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจั๋นทร์ตี้ 16 เดือนกันยายน พุทธศักราช 2567 ซึ่งตรงกับเดือน 10 ใต้ เดือน 12 เหนือ ขึ้น 14 ค่ำ ปี๋มะโรง วันนี้ตางกรมอุตุนิยมวิทยาบอกว่า 16 17 เนี่ยยังมีฝนอยู่ ฝนจะตกท้องตี้ตางภาคเหนือต๋อนบน แม่ฮ่องสอน เจียงใหม่ ลำปูน ลำปาง แป้ น่าน เจียงฮาย ก็ได้รับผลกระทบ แต่นั่นแหละ เฮาก็ฮู้วิธีก๋านป้องกั๋น เวลาน้ำท่วมน้ำหลาก น้ำไหลมา เฮาก็จ้วยกั๋นป้องกั๋น แต่ข้อสำคัญในปัจจุบันนี้ก็คือขี้เปอะขี้ตม ตี้พัดพราก ตี้พัดลงมาจากเขาจากป่า มาถมบ้านถมจอง ก่ำลังจ้วยกั๋นคนละไม้ละมือ แต่ก็ได้ทราบข่าวว่าคนตี้มาจ้วยเนี่ยเสียชีวิต คนเสียชีวิตไปคนนึ่ง เปิ้นหัวใจ๋ล้มเหลว อ่อนเปี้ยเพลียแรง พักก๋างคืนก็หัวใจ๋ล้มเหลว และตะเจ๊าก็ได้ยินข่าว คนตี้มาจ้วยจังหวัดพิจิตรนะ ปิ๊กไป รถไปเผลอ ไปจน ทำหื้อผู้คนเสียชีวิตไปแหมท่านนึ่ง ต้องขอแสดงความเสียใจ๋กับผู้ตี้มีจิตอาสาจ้วยดูแลปี้น้องประชาชนตี้ได้รับผลกระทบจากน้ำท่วมน้ำหลากในครั้งนี้ตวย วันนี้เวลาสัก 8 โมงหลังจากจัดรายการแล้วญาติโยม คณะสงฆ์คลื่นสีขาว จากเวียงป่าเป้า โดยก๋านนำของหลวงปู่ดอย พร้อมด้วยคณะประมาณห้าหกรูป และญาติโยมประมาณสัก 15 ท่าน ก็จะเดินทางมาแจกของแจกหยังต่างๆ ตี้บ้านใหม่หมอกจ๋ามเน่อ ญาติบ้านใหม่หมอกจ๋าม โดยประสานตี้แม่จงดี เชื้อกันทา ก็ได้เตรียมของไว้ ของอยู่ตี้วัดพระพุทธบาทอุดม ญาติโยมจะร่วมด้วยก็ได้นะ จะเป๋นข้าวสารอาหารแห้ง บะหมี่หยังต่างๆ ก็ร่วมได้ ยังตันอยู่ 8 โมงก็จะได้ออกเดินทาง ไปฮับหลวงพ่อเจ้าคณะอำเภอแม่อาย รอคณะสงฆ์จากคลื่นสีขาวประมาณห้าหกรูป จะมาฉันข้าวต้มตี้นี่ก็เวลาประมาณ 8 โมงตี้วัดพระพุทธบาทอุดม อันนี้ก็แจ้งข่าว ข่าวสารงานด่วน หื้อญาติโยมท่านสาธุชนตังหลายได้ฮับทราบ ก็ได้ประสานงานกั๋น หลวงพ่อก็ได้ทราบข่าว ก็มีของอยู่ตี้วัดตี้เอามาหื้อมาฮอมตางคณะของแม่จงดี เชื้อกันทา และปี้น้องศรัทธาบ้านปางปอย นี่จะไปกั๋นหลายท่าน ก็ปี้น้องตี้บ้านใหม่หมอกจ๋ามก็ส่วนมากจะเป๋นปี้น้องไตใหญ่ ไตใหญ่ตี้ได้ฮับผลกระทบ คือจุดนั้นก็คือเป๋นอ่าง เป๋นอ่างแล้วก็เป๋นตี้ลุ่ม น้ำเข้าไปรวมกั๋น ตี้จะไปก็คือไปตี้บ้านป้อหลวง ป้อหลวงบ้าน ของรับบริจาคอย่างตี้หั้นก็ไปมอบตี้บ้านป้อหลวงบ้าน และมีโอกาสก็จะไปแอ่วไปแหวงผ่อคนตี้ประสบภัย แล้วก็คงจะบ่ได้ไปเมินนานเต้าใด วันนี้ตางคณะสงฆ์อำเภอแม่แตง คณะสงฆ์อำเภอแม่แตงก็จะมามอบสิ่งของ พบปะกับตี้วัดแม่อายหลวงเน่อ ตะกี้หลวงพ่อเจ้าคณะอำเภอแม่อายก็แจ้งว่าประมาณสักเตี้ยงวัน เตี้ยงวันเนี่ยนะ ก็ได้มาปบมาปะกั๋น ตี้แม่อายนี่ก็ฮับผลกระทบตี้วัดนิวาสถาน บ้านโฮ่งตลาด แล้วก็ตางทิศตะวันออกก็คือบ้านฮ่อม บ้านเด่น บ้านโฮ่งหลวง เนี่ย บ้านเด่น บ้านโฮ่งหลวง บ้านฮ่อมนี่ได้ฮับผลกระทบหมด น้ำท่วมน้ำทาก ตี้อยู่ตี้อาศัย เข้าของเหียหายย้ายหยาด บ่ตันได้เก็บ อันนี้ก็เปิ้นก็ยังไปมอบสิ่งของอยู่ เพราะจะได้ฟื้นฟู ซับน้ำต๋า สิ่งของต่างๆ ตี้มันหดหายไป ก็จะได้นำเอาไปแจกไปใจ๊กั๋น อันนี้ก็แจ้งญาติโยมต้านสาธุชนตังหลายได้ฮับทราบ วันนี้เป๋นวันตี้ 16 วันตี้ 16 เป๋นวันความหวัง ความหวังของหลายๆ คน ตี้มีความหวังว่าจะถูกลอตเตอรี่ ถูกหวย ถูกเบอร์ ความฝันแน่แต๊บ่แป๊เลขหมุน เจียงใหม่ละปูนเหลือก้าเตียวก้อม อย่าไปหนักล้ำไปนะ อย่าไปหนักล้ำไป ซื้อลอตเตอรี่สักใบสองใบ มันมีโชคมาวาสนาช่วย อาจจะถูกหวยรวยเบอร์ก็ได้ แล้วแต่ อันนี้ถ้ามันบ่ถูกก็จ้วยรัฐบาลไป เปิ้นได้เงินปัจจัยจากก๋านจำหน่ายลอตเตอรี่ ก็จะได้ไปจ้วยหน่วยงานต่างๆ อันนี้ก็เป๋นเรื่องของก๋านเสี่ยงโชคตี้มีอยู่ ตี้บ้านเฮาเมืองเฮามีก๋านขายลอตเตอรี่กั๋นทั่วๆ ไป ก็คือคนก็มีงานทำกั๋น วันนี้ได้มาปะมาปบญาติโยมต้านสาธุชนตังหลาย ก็จะเอาสาระธรรมธรรมะมาฝากหื้อแก่ศรัทธาญาติโยม เพื่อจะได้น้อมนำไปคิดพิจารณาในก๋านดำเนินชีวิตหื้อถูกต้อง ถูกต้อง วันนี้เอาเรียกว่าสุข สุขของคฤหัสถ์จาวบ้านเนี่ย เฮาจะมีความสุขได้จาใด สาเหตุอะหยังตี้ทำหื้อเกิดความสุข หรือว่าสุขของคฤหัสถ์ของจาวบ้านมีสี่อย่างนะ ญาติโยมจ๋ำไว้นะ หนึ่ง สุขเกิดแต่ความมีทรัพย์ สอง สุขเกิดแต่ก๋านจ่ายทรัพย์สินบริโภค สาม สุขเกิดแต่ความไม่ต้องเป๋นหนี้เป๋นสินคนอื่น สี่ สุขเกิดแต่ประกอบก๋านงานปราศจากโทษ ทั้งสี่อย่างเนี่ย เฮาควรตี้จะประพฤติปฏิบัติ ดำเนินชีวิต ข้อตี้หนึ่ง สุขเกิดแต่ความมีทรัพย์ กำว่าทรัพย์สินทั้งตี้เคลื่อนตี้ได้และเคลื่อนตี้บ่ได้ ตี้อยู่ตี้อาศัย หอเฮือนเดือนดาว หอเฮือนเดือนดาว ตลอดเถิงสร้อยแหวนแสนสิ่งอย่างตี้เฮาเมีย แม้แต่เงินทองปัจจัยตี้ใจ๊ตึงวัน เฮามีอยู่มันก็มีความสุข มีความสุข อุ่นอกอุ่นใจ๋อย่างนึ่ง เวลาเจ็บไข้ได้ป่วย เวลาจะได้ไปทำกิจกรรมงานต่างๆ ไปเที่ยว ไปทัศนศึกษา ก็อาศัยปัจจัยตี้เฮามีทรัพย์ มีสิน มีเงิน มีทอง สุขเกิดจากก๋านแต่ความมีทรัพย์ บางคนก็ชอบซื้อทอง ซื้อทองใส่เป๋นเลสเป๋นสร้อย เอาไปไว้ ฝากไว้ ฝากไว้ตี้ไหน ฝากไว้โรงจำนำ โรงจำนำนี่ดี อะหยังก็มอง หิ้นบ่หาย สตางค์ก็เอาไปฝากไว้ตี้ในธนาคาร อย่าไปถือสตางค์เป๋นกุ้มเป๋นก้อนไว้ตี้บ้าน อย่างได้ยินข่าวว่า ตางแม่สายนะ เปิ้นเก็บสตางค์ไว้ เอาไปฝากบ่ได้เนาะ บ่มีสิทธิ์ฝาก ก็เอาสตางค์น่ะปัดน้ำ น้ำปัดไปหมด เป๋นหมื่นเป๋นแสนก็ยังมี อันนี้ก็ทรัพย์สินเงินทองตี้มีอยู่ต้องรักษา รักษาทรัพย์ คนตี้จะมีทรัพย์สินเงินทองได้ต้องมีความขยันหมั่นเพียร ฮิเบี้ยหาเงิน จะไปเป๋นคนขี้เกียจขี้คร้าน คนขี้เกียจขี้คร้าน สันหลังยาว สันหลังยาวนี่ โอ้ บ่มีเงินมีทอง กิ๋นเมาะวันเมาะแลง กิ๋นวันเมาะแลง เมาะแลง บ่กึ๊ดเถิงอนาคตตังหน้า มีลูกหลานก็หื้อสอนหื้อสั่ง หื้อหมั่นฮ่ำเฮียนศึกษา พัฒนาตั๋วเอง หื้อเป๋นคนตี้ก้าวทันโลก ก้าวทันเหตุก๋ารณ์ หื้อเขาได้มีเวียกมีก๋านต่อไปในอนาคตเนี่ย เปื้อจะได้มีเงินมีทอง นี่ความสุขส่วนนึ่งเกิดจากก๋านมีทรัพย์สินเงินทอง นี่เป๋นประก๋านสำคัญ สุขข้อตี้สอง สุขเกิดแต่ก๋านจ่ายทรัพย์สินบริโภค กำว่าจ่ายทรัพย์สินบริโภคนั้นก็คือเฮาจะต้องจับจ่ายเงินทองตี้มีอยู่ เอามาเลี้ยงครอบเลี้ยงครัวหื้ออยู่เย็นเป๋นสุข เอามาสร้างหลักปักฐาน แป๋งบ้านแป๋งจอง แป๋งตี้อยู่อาศัย และก็ป้องกั๋นภัยพิบัติอันเกิดจะขึ้นต่างๆ เช่นว่า เกิดความเจ็บไข้ได้ป่วย เกิดทุพพิกภัย น้ำท่วมน้ำหลาก ไฟไหม้ไต้ลาม นี่เฮาก็ต้องอาศัยทรัพย์สินเงินทอง ถ้าบ่มีทรัพย์สินเงินทองนี่ญาติโยม ไปเปิ้งปี้ก็เจ็บต๊อง ไปเปิ้งน้องก็เจ็บใจ๋ จะไปเปิ้งใผละ ถ้าบ่มีทรัพย์สินเงินทอง นี่เป๋นข้อตี้สองนะ มีความสุขเกิดจากก๋านจับจ่ายทรัพย์สินเงินทองบริโภค ประก๋านตี้สาม สุขเกิดแต่ความไม่ต้องเป๋นหนี้ เป๋นหนี้เป๋นสินเนี่ย เป๋นหนี้เนี่ยเป๋นทุกข์ในโลกนะ ต้องกระวนกระวาย กั๋วหมวกกั๋นน็อก กั๋วเปิ้นมาทวง กั๋วเปิ้นมาจับมายัดนะ อันนี้เป๋นหนี้ เฮากู้มาเอามาใจ๊จ่าย ตี้จริงเอามากู้มาใจ๊จ่าย หื้อมันเป๋นประโยชน์แก่ต๋นครอบครัวนั้นก็ยังดีมีประโยชน์ แต่ว่ากู้เอามาเล่นก๋านพนัน มากิ๋นเหล้าเมายา เอามาคบกั๋นบ่ดีเนี่ย เล่นก๋านพนันเป๋นต้น เดี๋ยวนี้ก็ทรัพย์สินเงินทอง มันจะต้องเป๋นหนี้เป๋นสินพลุงพลัง เดี๋ยวนี้รัฐบาลเปิ้นจะแก้ไข ว่าหนี้สินต่างๆ หนี้กู้จากก๋านศึกษา หนี้กู้จากก๋านนอกระบบ เปิ้นจะมาจ้วยแก้ไขหื้อคนเฮาได้อยู่อย่างโล่งอกโปร่งใจ๋ อยู่อย่างตี้บ่ต้องเป๋นหนี้ บ่ต้องหวาดผวา นี่รัฐบาลเปิ้นจะแก้ไขในส่วนนี้ตวย นี่ข้อสาม สุขเกิดแต่ความไม่ต้องเป๋นหนี้ สี่ สุขเกิดแต่ความประกอบการงานที่ปราศจากโทษ ก๋านทำงานที่ปราศจากโทษนั้นก็คือ บ่ไปทำงานทางผิดศีลผิดธรรม ไปโลภไปอำ ไปเบียดไปอัง ไปเบียดไปอำของคนอื่นมาเลี้ยงลูกเลี้ยงครอบเลี้ยงครัวของตนเอง ฮิหาได้มาได้ต๋ามสติปัญญาต๋ามก๋ำลังของเองตี้จะต้องทำ นี่พระพุทธเจ้าสอนว่า สุขของจาวบ้านข้อนี้ก็คือสุขตี้ทำงานด้วยความซื่อสัตย์สุจริตนะ ซื่อสัตย์สุจริต อันนี้ฝากไว้ ความสุขของคฤหัสถ์จาวบ้าน เมื่อเฮามีความสุข มีหยังปอกิ๋นปออยู่แล้ว เฮาก็ทำประโยชน์ตนประโยชน์ต้าน และก็เอาธรรมสังคหวัตถุสี่มาประพฤติปฏิบัติ เฮาจะทำประโยชน์หื้อแก่คนอื่น ประโยชน์ตนประโยชน์ต้าน อยู่อย่างมีความสุขได้จาใด สังคหวัตถุสี่คือ นึ่ง ทาน ให้ปันสิ่งของของตนแก่ผู้อื่นที่ควรให้ปัน เนี่ย ก๋านหื้อตานก็เป๋นสิ่งจ๋ำเป๋นสำคัญ อนุเคราะห์สงเคราะห์แก่เพื่อนมนุษย์ตี้เกิดมาร่วมโลกเดียวกั๋น แต่หื้อตานคนตี้ควรหื้อตานนะ พิจารณาก่อนใจ๊ปัญญา ว่าหื้อตานแก่คนตี้ไร้โอกาส เหี้ย เปิ้นเหี้ยเปี้ยเสียแข้งเสียองค์ลักษณะ ต๋าบอดหูหนวก ทำอะหยังตนเองบ่ได้ เฮาก็จ้วยสงเคราะห์คนไข้ติดเตียง คนตี้บ่มีใผผ่อใผกอย หรือหื้อตานแก่ตี้เปิ้นประสบภัย ประสบภัยตุ๊กข์ยากลำบาก บนเขาบนป่าบนดอย น้ำท่วมน้ำทากต่างๆ อันนี้จ้วยกั๋นไป เรียกว่าทาน ให้ปันสิ่งของของตนแก่คนตี้ควรให้ปัน สอง ปิยวาจา เฮาจะสังคมสงเคราะห์อยู่ด้วยกั๋น ต้องมีปิยวาจา เจรจาวาจาตี้อ่อนหวาน เจรจาตี้อ่อนหวานนะ คือปากว่าจาใด ใจ๋ต้องเป๋นไปต๋ามปากว่าจานั้น นี่ญาติโยม บ่ใจ้ว่าปากหวาน แล้วก้นส้มอี้ก็บ่ได้ สวัสดีเจ้า สวัสดีข้า แต่ตังหลังซ่อนดาบซ่อนหยัง ก้นส้มนะ หื้อหลังก็ไปเล่าขวัญกั๋นละ อันนี้บ่ใจ้ปิยวาจานะ ปิยวาจาคือก๋านอู้ก๋านจ๋าขานเพราะเสนาะโสด ปากว่าจาใด ใจ๋ต้องว่าไปต๋ามปาก ฉะนั้นอย่างนี้เป๋นต้น เรียกว่าเป๋นปิยวาจา สาม อัตถกริยา ประพฤติสิ่งที่เป็นประโยชน์ ประพฤติสิ่งที่เป็นประโยชน์ตนประโยชน์ท่าน ประโยชน์ตนนี่ก็หมั่นสร้างสมคุณงามความดี ไหว้พระสวดมนต์ สร้างหลักปักฐาน ดำเนินชีวิตถูกทางต๋ามหลักธรรมคำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า นี่อัตถจริยา ประพฤติสิ่งที่เป็นประโยชน์ ประโยชน์ตนประโยชน์ท่าน ประโยชน์ตนดีแล้วก็ทำประโยชน์หื้อท่านต่อไปสังคมทั่วไป ข้อสี่ สมานัตตตา ความเป็นผู้มีความเสมอต้นเสมอปลาย ไม่ลืมตัว นี่สำคัญญาติโยม สมานัตตตาเนี่ย ความเป็นผู้มีตนเสมอต้นเสมอปลาย ทำอย่างใดมาก็คือทำอย่างนั้นนะ อู้จ๋าทักทายปราศรัยสังคมอยู่ร่วมกั๋นเนี่ย เพราะคนมันผิดกำอู้กำจ๋า ทำอย่างบ่เสมอต้นบ่เสมอปลาย ล็อกแล็ก ล็อกแล็ก ถ้าอู้เปื้อจะเอาจะกิ๋นจะอยู่ตวยกั๋นได้ก็อู้ดี อู้ดี ถ้าจังกั๋นเกลียดกั๋นบ่ได้ก็อู้ทับถมกั๋นไปว่ากั๋นไป บ่เป๋นคนเสมอต้นเสมอปลาย บ่มีสมานัตตตา สมานัตตตานี่เป๋นธรรมตี้จะสงเคราะห์คนอื่น อยู่ตวยกั๋นร่วมกั๋นได้ก็ต้องมีความเสมอต้นเสมอปลาย จะไปได้หยังได้ดิบได้ดี เปิ้นแต่งตั้งเป๋นหน้าตี้นั้นนี้ก็เบ่งตั๋วขึ้นมา เบ่งตั๋วขึ้นมาเป๋นผู้ใหญ่บ้าน เป๋นกำนัน เป๋นนายก อะหยังก็ทำต๋นหื้อเสมอต้นเสมอปลาย นี่เอาหลักธรรมของสังหวัตถุมาเป๋นเครื่องใจ๊ในชีวิตประจ๋ำวัน บุคคลสี่อย่างเนี่ยเป๋นเครื่องยึดเหนี่ยวน้ำใจ๋ของผู้อื่นไว้ได้ และญาติโยม คือให้ทาน ปิยวาจา เจรจาตี้อ่อนหวาน อัตถจริยา ประพฤติสิ่งตี้เป๋นประโยชน์ สี่ สมานัตตตา ความเป๋นผู้มีตนเสมอต้นเสมอปลาย อย่างนี้เป๋นต้น ฝากเป๋นหลักคิดหื้อแก่ศรัทธาญาติโยมต้านสาธุชนตังหลาย เปื้อจะได้นำหลักธรรมตังหลายนี้ไปใจ๊ในชีวิตประจ๋ำวันของเฮา เฮาเป๋นชาวพุทธต้องมีหลักธรรมประจ๋ำวัน ไปตี้ไหนก็หื้อเปิ้นฮักเปิ้นชมนิยมชมชอบ หื้อเปิ้นนับหน้าถือต๋า เตวดาฮักษาแก่บุคคลนั้น จะเยียะอะหยังจะไปฮับก้านบังใบ ฮับก้านบังใบ ปากว่าจาใดใจ๋ต้องว่าไปจานั้น ญาติโยม นักปราชญ์ต้านผู้ฮู้เปิ้นฮู้ว่า อู้เฮา เฮาอู้เปิ้นแต่ละกำแต่ละวาจาเนี่ย เปิ้นก็ฮู้เถิงในจิตในใจ๋ เพราะฉะนั้นฝากหลักคิดหื้อแก่ญาติโยม เฮาจะครองใจ๋ ฮักษาใจ๋คนอื่น อยู่กั๋นเป๋นชุมชนสังคม จะต้องทำต๋นหื้อเป๋นประโยชน์ต๋นประโยชน์ต้าน ดังสังหวัตถุได้อู้ได้จ๋า คือมีก๋านหื้อตาน มีก๋านจ้วยเหลือกั๋น มีก๋านอู้ขานเพราะเสนาะโสด แล้วก็มีก๋านเสียสละตั้งต๋นตั้งตั๋ว แล้วก็ทำงานด้วยความซื่อสัตย์สุจริต เราก็จะพบแต่ความสุขความเจริญยิ่งๆ ขึ้นไป วันนี้ตางวัดก็ได้เตรียมสถานที่เตรียมต้อนรับคณะสงฆ์ตี้จะเดินทางมาจากลำปางเวียงป่าเป้า พร้อมด้วยศรัทธาญาติโยม จะมารับทานข้าวต้มต๋อนเจ๊าตี้วัดพระพุทธบาทอุดม แล้วก็พร้อมกั๋นก็จะได้เคลื่อนเดินทางไปตี้บ้านใหม่หมอกจ๋าม ต๋ำบลต้าตอน อำเภอแม่อาย ตี้ได้ประสบภัยถูกน้ำท่วมน้ำหลากน้ำขัง เสียตังเงินตังทอง เสียตังข้าวตังของ เฮาก็จะมีสิ่งของตี้ปอตี้จะควรตี้จะได้นำไปใจ๊ไปมอบหื้อเป๋นสิ่งกระซับน้ำต๋าญาติโยมตี้ได้รับประสบภัยในครั้งนี้ตวย เอาละ วันนี้รายก๋านธรรมะประทีปส่องตางได้มาปะมาปบญาติโยมต้านสาธุชนตังหลายก็พอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรม จงมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบ